আল্লার রসুল মেরাজুন নবী আঁরারে এই শাবান মাসর হার বরাতর মধ্যে, হার ভাগ্যর মধ্যে কি আছে নাই, এগিন বেগ্গিন আল্লায় সে বরাতর দিন বন্টন গরি দিবো। সুবহান। মাস ইবার মধ্যে যারা বেশি বেশি দরুদ শরীফ ফরিবো, মাইয়্যাফোয়া মরতফোয়ালে এই মাসত اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم 3000 বার দরুদ শরীফ যে বান্দা বান্দিনি অলে ফরিবো, ব্যক্তি ইবারে কিয়ামতর ময়দানর দিন আঁই সুপারিশ গরি জান্নাতত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। আর এক্কান বর্ণনা গরের, হদ্দে যারা এই শাবান মাসর মধ্যে যে কোনো দিন, যে কোনো দিনত, যে কোনো রাতিয়ে, ফুরা মাসটি যারা যে সমস্ত মাইয়্যাফোয়া মরতফোয়ালে দুই রাহাইত্তে দুই রাহাইত্তে গরি চাইর নিয়ত আট রাকাত নফল নামাজ ফরিবো, প্রত্যেক রাকাতত আলহামদুর ফরে একবার এখলাস শরীফ লই, কুলহু আল্লাহ শরীফ লইয়েনে চাইর নিয়ত আট রাকাত যারা নফল নামাজ আদায় গরিবো, সোয়াব ইন মা ফাতেমার উঅর বকশিস গরি দিবো। কিয়ামতর ময়দানর দিন মা ফাতেমাতুজ জাহরায় বর্ণনা গরের, আঁই ব্যক্তি ইবারে, বান্দা বান্দিনি মাইয়্যাফোয়া মরতফোয়া ইবারে আঁই সুপারিশ ন গরি, আঁই জান্নাতত প্রবেশ ন গইজ্জুম। সুবহানাল্লাহ। যেতুয়া শাবান মাসর মধ্যে শুক্রবার আইবো, অর্থাৎ বৃহস্পতিবার দিন যাইয়েরে রাতি যে সমস্ত উম্মতর মাইয়্যাফোয়া মরতফোয়ালে দুনিয়ার চাইর রাকাত নফল নামাজ আদায় গরিবো, প্রত্যেক রাকাতত আলহামদু শরীফর ফরে 30 বার এখলাস শরীফ ফরিবো, এক্কান এক্কান কবুল অইয়্যে দে হজ, এক্কান এক্কান উমরার সওয়াব দিয়া যাইবো। ডঁর গরি হন, সুবহানাল্লাহ।